कल्याण निधये निधयेर्थिनां श्रीवेंकट निवासाय श्रीनिवासाय ते नमः। हरि ओम। श्री गोविंद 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 अस्य श्री भगवतो महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीय परार्थे श्वेतवराहकल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखंडे शकाब्दे मेरोः दक्षिणे पार्श्वे अस्मिन् वर्तमाने श्री आदिवराहक्षेत्रे वेंकटाचले अस्य देवदेवस्य भगवतो नारायणस्य श्रीयःपतेः पुरुषोत्तमस्य श्रीभूमि नीडा समेतस्य श्री श्रीनिवास स्वामिनः कल्याणोत्सवम् कर्मांगम् मम గృహస్థులు వారి యొక్క గోత్రములు చెప్పుకోండి, వారి పేర్లు, కుటుంబ సభ్యుల పేర్లు, అందరి పేర్లు మనసులో స్మరించుకుంటూ వారి వారి కోరికలని విన్నపాలని స్వామివారికి విన్నవించుకోవాల్సింది. సహ కుటుంబానాం సహ పరివారాణం సహ బాంధవానాం క్షేమస్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య ఐశ్వర్యానాం అభివృద్ధ్యర్థం ఉత్తరోత్తర కైంకర్య అభివృద్ధ్యర్థం రాజద్వారే రాజముఖే సర్వకార్యాణాం అభివృద్ధ్యర్థం శ్రీ శ్రీనివాస స్వామి కరుణ కటాక్ష వీక్షణ పరిపూర్ణ సిద్ధ్యర్థం లోకక్షేమార్థం కళ్యాణోత్సవం ఆచార్యముఖేన అహం కారయిష్యే సర్వం శ్రీనివాసార్పణమస్తు. శుభం నమామి విష్ణుం శిరసా చతుర్భుజం శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాకారం గగనసదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగిహృద్యానగమ్యం వందే విష్ణుం భవభయహరం సర్వలోకైకనాథం. ఓం నమో వెంకటేశాయ. కలియుగ దైవముగా వెంకట అనేటువంటి పదముతో పాపహరణము పాపములను నశింపజేసేటటువంటి దైవముగా లోకములో ప్రసిద్ధిగాంచారు వెంకటేశ అని చెప్పి మనం స్వామివారిని పిలుస్తూ ఉంటాం. ఏదైతే నిత్య కళ్యాణోత్సవముగా శ్రీ వైఖానస ఆగమోక్తంగా నిత్య కైంకర్యాలు నిర్వహించే తిరుమల ఆలయములో నిత్యోత్సవాలు, పక్షోత్సవాలు, మాసోత్సవాలు, సంవత్సరోత్సవాలలో ప్రధానమైనటువంటి పూజా కార్యక్రమాల్ని నిర్వర్తిస్తూ ఉంటారు. అందులో భాగంగా నిత్య కళ్యాణోత్సవాన్ని శ్రీ వెంకటేశ్వర భక్తి మాధ్యమం ద్వారా మనం వీక్షిస్తూ ఉన్నాం. పిలిస్తే పలికే దైవంగా మనం కొలిచేటటువంటి దైవంగా ఏదైతే వైఖానసులు
వైఖానస భగవత్ శాస్త్రపరంగా స్వామివారికి అర్చనా కార్యక్రమాన్ని నిర్వర్తిస్తూ ఉంటారో, అటువంటి వైదిక సాంప్రదాయమైనటువంటి కృష్ణ యజుర్వేదీయ తైత్తిరీయ శాఖను పాటించేటటువంటి ఒక జీవిత సమూహంగా చెప్తూ ఉంటారు. వైఖానస సాంప్రదాయం ప్రకారం ఋషి విఖనసుడు మహావిష్ణువు యొక్క గురువుగా సమస్త వేదాలు భగవత్ శాస్త్రాన్ని కూడా అభ్యసించారు. ఆపై భూమి మీదకు నైమిషారణ్యం వద్దకు వచ్చి అక్కడ వైఖానస కల్ప సూత్రాన్ని రచించి విశ్వక్సేన ఆరాధన కలశారాధనను సభక్తికంగా మనం వీక్షిద్దాం. ओम धारा सप्त सुषमाशेषु सरत्सरत्सरवर्देशु अभोभिन्नन बलिवादेश घृणाम दत्ताकम सुदृंग चर्मा इदमा पश्वा शुदमा शांता शांतमा शुवा शुदमा पोदा पोदमा पुण्या पुण्यतमा मेध्य मेध्यतमा अमृता अमृतरसा पोदा ब्रह्म पवित्रेण पोदा सूर्य सरस्वती आपोवा इदकम सर्वं विश्वा भूतान्यप प्राणवाप फजवा पौर्णमाप अमृतमाप सम्राडाप विराडाप सुराडाप छन्दाविश्वाप ज्योतिविश्वाप यजुविश्वाप सत्यमाप सर्वा देवता भोस्वरापम अस्मिन् कुम्भेङ्गा सरिद्रावाहयामि एते शतमरणे सहस्रम ज्ञापाचाविदा पुत्र तेभ्यो नन्द्र सदा विष्णु ऋष्वे देवां चिन्तमतस्य अस्मिन् कुम्भे वरुणमावाहयामि प्रेसमावाहयामि रक्ताम्रावाहयामि यादस्पुण्यावाहयामि करगे पाञ्चभूतिमावाहयामि पुष्पे फलमावाहयामि गन्धे प्रीमावाहयामि दिव्ये प्रश्नावाहयामि सर्वतीर्थलायन महा वर्णायन वर्णस्यैदमासनम वर्णायन महा इदम पार्थिव समर्पयामि इदम अर्घ्यम समर्पयामि इदम आचमनम समर्पयामि सर्वोपचारार्थम अक्षतान समर्पयामि सर्वतीर्थेलम पुण्यम भावनम सर्वकारणम विष्णुमाधवोद्भवम शुद्धम सर्वमंगलदायिन करिष्यमाण संक्रमणा निरुज्ञान समाप्यर्थम विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं दुर्बाहं शङ्खचक्र समन्वितं जयाब्धिं संकेतं शुभस्पर्धवाहनम पूर्वाषाढ़ोद्वंद्वयम् दक्षिणाक्षमचेत आग्नेयोऽस्माद्दिला मेत्ता श्रीदात्तमेतोत्सम्भवः वैराजन्ते सुतं दत्तां मृषां दिशाभिधानां नदि यामेशस्तान् दिनान् दातु ॐ भू पद्माकरण्डले शिक्षणमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि तत्पत्नीं सूत्रवतीमावाहयामि वामे ज्यामावाहयामि तत्पत्नी शिक्षक्सेन सेदमासनम विश्वक्सेनायन महा इदम पार्थिव समर्पयामि इदमर्घ्यम समर्पयामि इदमाचमनीयम समर्पयामि सर्वोपचारार्थम अक्षतान समर्पयामि विश्वक्सेन सुधा राजा भगवान सर्वकर्मणा तस्मान्यानुभासेता कर्मणान् विज्ञान्ते आरंभे कर्मणान् पुष्टे विज्ञानान् प्रसमाप्यज कुर्यात् स्वर्वारस्य विश्वक्सेन सुभोजनम भगवद्भिरण्यनाथः पुण्यपुण्यां वाचयिष्ये ओं वाचदां सुपुण्याहं करोमि कुरुष्वा स्वस्थ प्रोक्षितमस्तु प्रजापति प्रियदां प्रियदां भगवान् प्रजापतिः शाम्यन्त घोराणि शाम्यन्त वापान् शाम्यन्त वायुदेह शुभान् वर्धन्तां वर्धन्तां शुभानि शाम्यन्त घोराणि शाम्यन्त वापान् शाम्यन्त वायुदेह शुभान् वर्धन्तां वर्धन्तां शुभानि शाम्यन्त घोराणि शाम्यन्त वापान् शाम्यन्त वायुदेह शुभान् वर्धन्तां वर्धन्तां शुभानि ॐ मतो देवा वन्दनोद विष्णुचक्रमे पृथिव्या सप्तधामभिः इदं विष्णुचक्रमे त्रिधानि देवदौ रमोढमस्य भागं सुरे त्रीणि पदाभिचक्रमे विष्णुगवादाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि वसुदेतो आवृतानि वसुसे इन्द्रस्य सखा तद्विष्णोः परमं पदकं सदा वसन्ति सूर्यः दिवीवचक्षुरातम् तद्विप्रासो वन्यवाजार्ध्रवागं दत्सविन्दते विष्णोर्जत्परमं पदं द्रविणोदा द्रविणसरस्य द्रविणोदा सरिरस्य प्रगंसते द्रविणोदा वीरवति विषण्णा द्रविणोधारा आस्ते दीर्घमायुः यत्पुण्यं नक्षत्रं दद्वत्करुविदा भविष्यम् यदा वै सूर्य वदेति अथ नक्षत्रं नैति यावत्तत्र सूर्य गच्छेति यत्तदिहन्यं वसेति तावत् गुरुयत्कारी स्यात् पुण्याहयवकृते ॐ भवति पुरोक्तमिष्टायामस्याम् श्रीनिवास स्वामिनः वैवाहिकोत्सवकर्माङ्गं सन्धिलपरिविष्णाश्लोभदत्तं दर्भशुद्धत्तं शान्तत्वं सकल पुण्यावाचरणी पुण्यां भ्रन्तो अभ्रन्तु पुण्याहङ्कर्मणोऽस्तु करुणा पुण्यां भ्रन्तो अभ्रन्तु पुण्याहङ्कर्मणोऽस्तु करुणा पुण्यां भ्रन्तो अभ्रन्तु पुण्याकर्मणोऽस्तु स्वस्तन इन्द्रार्धस्वासन पूषा श्वेदाः स्वस्तनस्तार्क्षरिष्ठेमि स्वस्तन बृहस्पति दातु ॐ भूति पुरोक्तमिष्टायां स्यां श्रीनिवास स्वामिनः वैवाहिकोत्सवकर्म अङ्गं सण्डिल परिदिवसनादि सर्वाभृतन्द्रभिशुद्धं शान्तत्वं सुपुण्यावाचरणि स्वस्तिं भ्रन्तो अभ्रन्तु कर्मणे स्वस्ति कर्मणा स्वस्तिं भ्रन्तो अभ्रन्तु कर्मणे स्वस्ति कर्मणा स्वस्तिं भ्रन्तो अभ्रन्तु कर्मणे स्वस्ति वृद्ध्या स्वव्ययनं स्वं सद्यां त्रिं देवं मित्रधेयनोऽस्तु अनुराधान हर्षावध्यन्तः सुतञ्जीवंशदस्वीराः ॐ भवति पुरोक्तमिष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्माङ्गं सण्डिलपरिविष्णा सर्वतन्त्रभिषुद्धत्वं शान्तत्वं सुपुण्यावाचरणि वृद्धिं भ्रन्तोः भ्रन्तु कर्मरुद्धतां कर्मरुद्धिं भ्रन्तोः भ्रन्तु कर्मरुद्धतां कर्मरुद्धिं भ्रन्तोः भ्रन्तु कर्मरुद्धतां वृद्धि समृद्धि पुण्यासमृद्धि आपोहिष्टामयभोस्थानमूर्जितनादनां
महेरणा चक्षुषे योपस्वद मारुतस्तस्य भार्य देहन उषतीरिव मातर तस्मारंगमावो सक्षिया जिन्मद आपोजनेधाजन हिरण्यवर्णाश्रज पावकाजा जातकसवजा सुंद्र अग्निया गर्भंध द्रविरूपस्थानापसघुस्वना भवन्तु या सागम राजा वृणो जाति मध्ये सत्यानृतयोपसंजनानां मधस्य जयाः पावकास्थानापसघुस्वना भवन्तु पवमानस्व अर्जुन पवित्रेण विजर्षिणी योत शुभनात्मा पुनंत महादेव जना पुनंत मनोधिया पुनंत विश्व आयु जातवेद पवित्रवती पवित्रेण पुनाहिमा शुक्रेण देवदीद्यते अग्ने कृत्वाकृत गुम्रणु यत्ते पवित्रमर्चसि अग्ने विदधमंतर ब्रह्मतेन मुनीमहे भाभ्यान् देवसविदः पवित्रेण सवेन च इदं ब्रह्म मुनीमहे वैश्वदेवी प्रणति देव्या गहादि यस्य बह्वी तन्वा विदुष्टा यामदन्त सतमाद्येषु वयग्गुस्यां प्रतिहरेणां वैश्वानरोरसिभिर्मापनातु वातः प्राणेने शिरोम्यभूः द्यावापद्वीपयसापयाभिः कृतावरीयज्ञेमापनीतां बृहद्भिः सुविदस्रभिः वर्षिष्ठैर्देवमन्मभिः अग्नेदक्षैः पुनाहिमा येन देवापनुतां येनापो दिव्यङ्गतः तेन दिव्येण ब्रह्मण इदं ब्रह्म पुनीमहे यः पामाणिरध्येति ऋषिभिः संभृतकुमृतं सर्वगं सबोधमस्नादि स्वैतं मा दर्श्वन पामाणिर्यो अध्येति ऋषिभिः संभृतकुमृतं तस्मै सरस्वती दृहे क्षीरकं सत्पर्मधुदकं पामाणि स्वस्तिनीः सुदुगायपयस्वतीः ऋषिभिः संभृतवर्षः ब्राह्मणे समृतमिदं पामाणेर्दिशन्तनः इमं लोकमधो अमं कामान् समर्थयन्तनः देवैर्देवैः समाभृताः पामाणि स्वस्तिनीः सुदुगाहिकृतश्चुतः ऋषिभिः संभृतवर्षः ब्राह्मणे समृतमिदं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पामाण्यः पुनन्तु मां प्राजापत्यं पवित्रम् यथोद्यामुखं हिरण्मयं तेन ब्रह्म विदावयं पूतं ब्रह्म पुनीमहे इन्द्रस्नेति समाप्नातु सोमस्वस्यावृणः समीच्या यमराजा प्रवणाभिप्नात्मा जातवेदामोर्जयन्त्वाप्नातु तच्छयोरावृणीमहे गातं यज्ञाय गातं यज्ञवदे दैवीः स्वस्तिरस्तनः स्वस्तिर्मानसेभ्यः पूर्धञ्च गातुबीजं षण्णास्तु दवदे षण्चतुष्पदे ॐ शान्ति शान्ति शान्तिः प्राचान्ति देवार्तिजा मार्जयन्तां दक्षिणायान्ति स्माता पितरा मार्जयन्तां प्रतीचान्ति शिग्रहा पशुवा मार्जयन्ताम् उदीचान्तिश्चा भोर्देव वनस्पतया मार्जयन्ताम् ऊर्ध्वायामिति यज्ञसंवत्सरो यज्ञवतिर्मार्जयन्ताम् अथो धराधरे नागेभ्य मार्जयन्ताम् वास्तोष्पदे प्रजानि ह्यस्मान् स्वावेशानमिव भुवनः यत्ते महे प्रजन्नाशस्वच्छने दुद्विपदे चतुष्पदे वास्तोष्पदे शग्मया सुखं सदा ते सक्षिमै शरण्यागात्मत्या आवह क्षेमोद्योगे वरुणो यूयं पातु स्वस्तिभिः सदानः अमीवः वास्तोष्पदे विश्वारूपाण्याविशन् सखासु सेवयेदिनः अनोरणीयान् महतो महीयान् आत्मा गुहायां नितोऽस्यन्तो तमः कृतं वसति वेदशाको धातुः प्रदादान् महिमानमीशं वरुणान्माय सक्षरान्मा पुनः पादाजं तर्पयामि वर्णान्माय सक्षरान् मधा वासा गुणभारन्वेदयामि ताम्बूलं समर्पयामि सुवर्णपुष्पदक्षिणां समर्पयामि शोभनार्थं क्षेमाय पुनरागमनाय च విశ్వక్సేన ఆరాధన కలశారాధనతో ఈ కళ్యాణ మహోత్సవాన్ని ప్రారంభోత్సవం చేశారు. కలశస్య ముఖే విష్ణు కంఠే రుద్ర సమాశ్రిత మూలేతత్ర స్థితో బ్రహ్మ మధ్యే మాతృగుణా స్మృతా కుక్షౌతు సాగరా సర్వే సప్తద్వీపా వసుంధర ఋగ్వేదో అధ యజుర్వేద సామవేదో హ్యథర్వణ అంగైస్య సహితా సర్వే కలశాంబు సమాశ్రిత. ఈ కలశోదకము ద్వారా అక్కడ పుణ్యాహవచన కార్యక్రమాన్ని కూడా నిర్వర్తించి ఆ తదుపరి విశ్వక్సేన ఆరాధన కూడా ఇప్పుడే నిర్వర్తించారు. ఏదైతే వైష్ణవ ఆగమాలన్నీ కూడా విశ్వక్సేనునికి అగ్రపూజ చేస్తాయి కాబట్టి నాలుగు భుజాలతో గోచరిస్తూ శంఖ చక్ర గదలను ధరించి నాలుగు వేళ్లను మడిచి చూపుడు వేలును పైకి చూపిస్తున్నటువంటి ముద్రతో విశ్వక్సేనుల వారు దర్శనమిస్తూ ఉంటారు. అలాగే దండాయుధం కూడా కనబడుతూ ఉంటుంది. ఆ స్వామిని ఆశ్రయిస్తే చాలు సమస్త దోషాలను హరించి భక్తులతో జ్ఞానజ్యోతిని వెలిగిస్తాడు. యస్య ద్విరదవక్త్రాద్య పారిశుద్ధ్య పరస్యతం విఘ్నం నిఘ్నంతి సతతం విశ్వక్సేనం తమాశ్రయే. ఆ స్వామిని మనం సేవిస్తే సకలమైనటువంటి లోకాలకు నడిపించేవాడు కాబట్టి ఆ విష్ణు గణాలకు కూడా ఆయనే అధిపతి. విష్ణు సైన్యాధిపతి అని ఆశ్రయించినటువంటి వారికి ఎన్ని అడ్డంకులైనా కూడా ఆయన తొలగిస్తాడు. అంటే
ఎవరైతే ఆయనని ధ్యానిస్తారో వారికి ఎలాంటి విఘ్నాలు ఆపదలు కష్టాలు కలగవు అని చెప్పి వైఖాన సాగమం కూడా చెప్తూ ఉన్నది. ఇప్పుడు నవధాన్య సమ్మిశ్రితమైనటువంటి సజ్జోంకురార్పణ కార్యక్రమాన్ని నిర్వర్తిస్తూ ఉన్నారు. ఏదైతే ఈ బీజాంకురాలైనటువంటి పంచపాళికలలో స్వామివారికి అర్చనా కార్యక్రమాన్ని నిర్వర్తిస్తూ ఉన్నారు. సాంప్రదాయబద్ధంగా వైఖానస ఆగమోక్తంగా జరిగేటటువంటి ఈ కళ్యాణ మహోత్సవంలో ఏదైతే ఆహార ధాన్యాలన్నీ కూడా సఫలమవ్వాలి, ఫలవంతమవ్వాలి, ఈ జీవకోటికి ప్రాణాధారమైనటువంటి ఆహారం సమృద్ధిగా లభించాలి అనేటువంటి తలంపుతో ఈ సజ్జోంకురార్పణ కార్యక్రమాన్ని కూడా సభక్తికంగా నిర్వర్తిస్తూ ఉన్నారు. వెంకటేశ్వర స్వామి దశరథ మహారాజు కూడా ఆ స్వామివారిని పుత్ర సంతానం కోసం ప్రార్థించారట. వశిష్ఠాది మహర్షుల హితోపదేశాన్ని పొందినవాడై సంతానం కోసం వెంకటాచలానికే విచ్చేశారట దశరథ మహారాజు. స్వామి పుష్కరిణి తీరంలో కఠోరమైనటువంటి తపస్సును కూడా ఆచరించాడట. తన తపస్సిద్ధి ఫలితంగా శ్రీమన్నారాయణుడు ప్రత్యక్షమైతే ఆ దేవదేవుణ్ణి మహారాజు స్వామిన్ పురుష శార్దూల స్వయంభరగ్రేం తేం దాయాం నాగరాజమావాహయామి సహస్రీశమావాహయామి శేషమావాహయామి అనంతమావాహయామి ప్రచరదేవతాభ్యో నమః. ఇదమాసనం ఇదం పార్థం సర్ప్యామి ఇదమర్ఘ్యం సర్ప్యామి ఇదం ఆచమణ్యం సర్ప్యామి సర్వోపచారార్థం అక్షతాన్ సమర్పయామి. ఓం స్వస్తినోహమివిధామిశ్వనాభగ స్వస్తిదే వ్యధితిర నిర్మణ స్వస్తి భూషాం శిరోదాదన స్వస్తి ద్యావాహ పృథివీ సుచేతన స్వస్తయే వాయుం పభ్రామహే సోమం స్వస్తి భువనస్య యస్పతి బృహస్పతిం సర్వగణం స్వస్తయే స్వస్తి ఆదిత్యాసో భవంతున విశ్వే దేవానో అద్య స్వస్తే వైశ్వానరో వసరగ్ని స్వస్తే దేవా మంత్రిభువ స్వస్తే స్వస్తినో రుద్ర పాత్మస స్వస్తి మిత్రావరణ స్వస్తి మధ్యే రేవతి స్వస్తి ఇంద్రశ్చాగ్నిశ్చ స్వస్తినో ఐతే కృధి స్వస్తి బంధా మనుజరేమ సూర్యాచంద్రమసామివ పునర్థదాఘ్నదానత సంగమేమై స్వస్తే నంతర్క్షమరిష్టనేమి మహద్భూతం వాయుసం దేవతానాం అసురఘ్నమింద్రాసకం సమత్సు బృహద్దిశోనాభామి వారుహేమ అంహోముచామాంగిరా సంజయంచ స్వస్త్యాహత్రేయం మనసా చదాక్షం ప్రేతపానిశ్శరణం ప్రపద్యే స్వస్తిం బాధే శుభయన్నోస్తు శుభగం శుభం. స్వామివారికి దక్షిణహస్తానికి దీక్షాకంకణ ధారణ జరిపి ఆ తదుపరి ఉభయ దేవేరులైనటువంటి శ్రీదేవి భూదేవి అమ్మవార్లకు కూడా కంకణ ధారణ కార్యక్రమాన్ని వామహస్తాలకి జరిపించబోతూ ఉన్నారు. శైవాగమం గణపతిని పసుపు ముద్దగా చేసి పూజిస్తే శ్రీ వైష్ణవాగమాలన్నీ కూడా విశ్వక్సేనుణ్ణి దర్భగూర్పుగా ఆరాధిస్తాయి. ఎవరైనా ఏదైనా కార్యక్రమం తలపెట్టినప్పుడు అది సంకల్ప బలం చేతనే విజయవంతమవుతుంది. బలమైన సంకల్పం లేనిదే మనం ఏమీ కూడా చేయలేం. అలాంటి సంకల్పానికి ప్రతీకగా ధరించేదే ఈ రక్షాబంధన సూత్రం. ఆ సంకల్ప సూత్రానికి ప్రతీక ఎవరు అంటే సూత్రవతీదేవి. ఎవరైతే సంకల్పాన్ని స్వీకరించారో వారికి ఎలాంటి కష్టాలు కార్య విఘ్నాలు కలుగునీయకుండా వారికి విజయాన్ని అందించేటటువంటి మాత జయాదేవి. వీరిరువురూ కూడా విశ్వక్సేనుడి భార్యలుగా చెప్తూ ఉంటారు. అంటే ఏదైనా కార్యక్రమం తలపెట్టినప్పుడు ఆ కార్యక్రమం విజయవంతం అవటానికి ఆ సద్బుద్ధితో ఏ కార్యక్రమం అయితే మనం స్థిరమైనటువంటి సంకల్పంతో తీసుకుంటామో అప్పుడు విజయం సిద్ధిస్తుంది అని చెప్పి వైష్ణవ ఆగమాలన్నీ కూడా చెప్తూ ఉన్నాయి. అలాంటి సంకల్పానికి ప్రతీకగా స్వామివారి దక్షిణ హస్తానికి దీక్షాకంకణ ధారణ జరిపించబోతూ ఉన్నారు. ఆయన జగత్పిత, లోకానికే తండ్రి, స్థితికారకుడైనటువంటి శ్రీమన్నారాయణుడు, శ్రీ మహావిష్ణువుగా మనం కొలిచేటటువంటి భగవద్ అవతారంగా కూడా స్వామివారిని ఆరాధిస్తూ ఉంటాం. అంటే వరాహ పురాణం చెప్పిందండి, దశరథుడు ప్రార్థిస్తేనే స్వామిన్ పురుష శార్దూల తత్ప్రసాదాత్మయా అచ్యుత రాజ్యం భుక్తం చిరం దత్తం బ్రాహ్మణేభ్యో మహద్ధనం అనుభూతం సుఖం సర్వం జితాశ్చరిపవస్తథ నామభూతం సుఖం పుత్ర జన్మ సంభవమచ్యుత నలోకో పుత్రహీనస్య వదంతీతి ద్విజాతయ దేహి మే పుత్ర యోజిష్టం లోక విఖ్యాత పౌరుషం స్వామిన్ అభ్యుదితే సూర్యే తమస్తిష్ఠే కథం ప్రభో ఇచ్చతో మమ గోవింద కథం పాపం త్వయి స్థితే. ఎదురుగా ప్రత్యక్షమైనటువంటి శ్రీమన్నారాయణ్ణి అడిగాడట మహారాజు. అంటే
నీ దయవల్న రాజ్య సుఖాలన్నీ కూడా అనుభవించాను. వేదమూర్తులకు దాన ధర్మాలు ఎన్నో చేశాను, కానీ నాకు మంచి పుత్రులను పొందలేకపోయున్నాను. దేదీప్యమైనటువంటి దివ్యమంగళమైన నీ దర్శన భాగ్యంతో నా పాపాలన్నీ కూడా పటాపంచలైనయి. అభీష్ట సిద్ధిని ప్రసాదింపు అని చెప్పి వేడుకుంటే దశరథ మహారాజు ఆ ప్రసన్నమైపోయి ప్రతిఫలంగా బలపరాక్రమ శోభితులైనటువంటి ఆ నలుగురు కుమారుల్ని కూడా ప్రసాదిస్తున్నానని పేర్కొంటూ అందులో కుమార అగ్రేసుడుగా తానే అవతరిస్తాను అని చెప్పి పేర్కొన్నారట. అందుకే అది రామావతారంగా కూడా చెప్పబడింది. జనక మహారాజు కూడా ఎన్నో శతానందుడు వామదేవుడు వంటి మహర్షుల యొక్క ప్రబోధంతో వెంకటాచలానికి వచ్చే స్వామి పుష్కరంలో స్నానమాచరించి శ్రీనివాసుని సేవించినట్లుగా వామన పురాణం చెప్తూ ఉన్నది. అంటే జనక మహర్షుల చేత ఈ వెంకటాచల మహాత్మ్యాన్ని కూడా వాళ్ళు తెలుసుకున్నారు. ఆ క్షేత్రానికి వెళ్ళి తపస్సుతో శ్రీనివాసుని సేవించారు. ఏదైతే స్వామిని సేవించినటువంటి ప్రముఖులు అంతా కూడా అనేకమైనటువంటి వానర వీరులు కూడా గుహలో ప్రవేశించి ఆ అత్యద్భుతమైనటువంటి సుందరమైనటువంటి సన్నివేశాలను కూడా చూశారట. అంటే ఇది వైకుంఠ గుహండి. ఈ ప్రభావంతో దేవతలకు కూడా తెలియజాలరు. విష్ణు లీలా ప్రభావం చేత మరి కేవలం వానర వీరులకు కూడా సాక్షాత్కరించింది. ఆ గుహలో కనిపించినటువంటి శంఖ చక్రాధిధరులైనటువంటి దివ్యపురుషులంతా కూడా తేజ ప్రభా సంపన్నులైనటువంటి ముక్తులు. నిరంతర బ్రహ్మానంద అనుభవంతో పరమాత్మ కైంకర్యంలో నిమగ్నమై ఉంటారు. కలియుగ వేళలో ఈ గుహ ప్రదేశంలో జనసమ్మర్దం ఎక్కువగా ఉంటుంది. జగన్నాయకుడైనటువంటి ఆ పరమాత్మ లీలాస్వరూపుడై అదిగో చూడండి దీక్షా కంకణ ధారణ. అమ్మవారులకి కూడా వామహస్తాలకి కంకణ బద్ధం గావించారు. పరమాత్మ లీలాస్వరూపుడై నిత్య సూర్యులతో క్రీడిస్తూ ఉంటాడు. మరి స్వామివారో నీలమేఘశ్యాముడు, సుందరాకారుడు, కలువ రేకుల వంటి కన్నులు కలిగినటువంటి ఇక్కడ వెలసినటువంటి పరమాత్మకు మహర్షులు దేవతలు నిత్యం మొక్కులు చెల్లిస్తూ ఉంటారు. అదిగో ఆ దీక్షాకంకణ ధారణ కార్యక్రమాన్ని నిర్వర్తించి సభక్తికంగా తాము కూడా దీక్షాకంకణ బద్ధులై ఉన్నారు. వైకుంఠ గుహా ప్రభావము అనేటువంటిది ఆలకించినటువంటి వారికి కలిదోషాలు ఏవి కూడా ఉండవు. సాక్షాత్తు వైకుంఠము నుండి శ్రీనివాసుడు సప్తగిరులకు వేంచేసినప్పుడు ప్రప్రథమముగా అక్కడ ఉన్నటువంటి ఒక పుట్టలో నివసించాడట. దానినే ఒల్మీకము అని చెప్పి చెప్తారు. ఏవం కుర్వన్ రమానాథో తత్రలీనోభవత్ హరిహి కౌసల్యా కీటకం గృహం తింత్రిణి దశ దిగ్రథ. అగ్నిప్రతిష్టాపన కార్యక్రమాన్ని కూడా నిర్వర్తించబోతూ ఉన్నారు. సభక్తికంగా దానిని కూడా వీక్షిద్దాం. విశ్వే దేవాసో అధివోచదామి ఉద్ధన్యమానమస్యామే ధ్యాం పాపానం భజమానస్యంతు శివానస్యంత ప్రజస్సన్న మాతా పృథివీ తోకతాత జాతవేద భువనశ్రేత శతపసోచ నిషదే అగ్నిమశ్రద్ధాదవ్యవాగం శమీ గర్భాత్ జనవ్యంజామి అభూ కుదఃపతి కృదయాన్ని రగ్ని కృదయ సమిద్ధోగతమస్యాన్నం కుదఃపుజస్తా సతభంతకృతం భవన్ శిజా యక్షదేవాన్ ఆయుర్దాహగ్నే విశోషాను కృతఃపతి కృదయాన్ని రధి కథం భీతమచార్గవ్యం పితేవృత్రమరక్షదాదివం ఉపావరోజాదవేదేభ్యోజానన్ ఐదేని మన్యస్వా అనుమతేని మన్యస్వా సరస్తేని మన్యస్వా దేవశివ తపసువా తత్సవితరవరే నింబర్గో దేవస్తి మేధియో అనుప్రజోదయాది బ్రహ్మజ్ఞానం పరంపరసాధిమస్రజ వేణవ సబుద్ధ్యాప్మాసవిష్టాశ్చోణమత శివ ఓం భూ బ్రహ్మాణమవాహయామి ఓం భూ ప్రజాతమవాహయామి ఓం సుపితామవాహయామి ఓం భూర్భస్వరిణిగర్భావాహయం బ్రహ్మణేన మైదమాసనం సోమోధ్యయనం సోమరవంతమా సోమో విరం కర్మణి దాదు సాధన్యం త్యగం సభయం త్రిశ్రవణ నిదాదస్మై ఓం భూ సోమ అవాహయామి ఓం భూరగ్నాంగం అవాహయామి ఓం స్వయందుం అవాహయామి ఓం భూర్భో స్వచంద్రమావాహయామి సోమాణమస్తేదమాసనం బ్రహ్మణే పాద్యం బ్రహ్మణే అర్ఘ్యం బ్రహ్మణే ఆశునీయం బ్రహ్మణ్ ప్రోక్షిష్యామి ప్రోక్షయజ్ఞం దేవతావద్యత్తన్న సృష్టిజమానోస్తు అప్తర్హీణాం సుతామిత్రులకత్రిమాంచేహి ఓం ప్రోక్ష సోమ ప్రోక్షిష్యామి ప్రోక్షయజ్ఞం దేవతావద్యత్తన్న సృష్టిజమానోస్తు అప్తర్హీణాం సుతామిత్రులకత్రిమాంచేహి ఓం ప్రోక్ష పవిత్రే స్వైష్ణవ్యే స్వాగ్నే స్వాయుభూతే విష్ణోర్మనసా భూతే స్వాగ్నస్వభావనే స్థ పరసరస పవిత్రే స్వైష్ణవ్యో దేవ సవిత్రేణ పవిత్రేణ వసు సూర్యశ్చరస్వి విష్ణవే నమః విష్ణు స్తుభోసి
दक्षिणता विष्णुस्तु भोसी पश्चिम सोदत्तान देवेभ्य विष्णुस्तु भोसी विष्णुवे नमः विष्णुस्तुभोति पश्चिम सोदत्तान देवेभ्य विष्णुस्तुभोति त्रिदासी गृदासी ध्रुवासी धरणासी वानस्पत्य देवेभ्य ब्रह्मण पर्पणे श्याम यजमानवादम मिच्छा प्रणयज्ञ देवता बद्ध तन्न सृष्टि यजमानस्तु अप्तर्षीणां सुता मित्रलोक तत्रम यज्ञ यजमान जेहि ओम प्रणय सोम अपणे श्याम यजमानवादम मिच्छा प्रणयज्ञ देवता बद्ध तन्न सृष्टि यजमानस्तु अप्तर्षीणां सुता मित्रलोक तत्रम यज्ञ यजमान जेहि ओम प्रणय दक्ष प्रद ब्राह्मण तेन प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि अग्निमावाहयामि सोमावाहयामि अग्निमावाहयामि सोमावाहयामि अग्निसोमावाहयामि प्रजापतिमावाहयामि ब्रह्माणमावाहयामि इन्द्रमावाहयामि वसुनावाहयामि मर्दमावाहयामि रुद्राणावाहयामि अपौस्पृशः ओम श्री विष्णुमावाहयामि बृहस्पतिमावाहयामि मित्रमावाहयामि आदित्यानावाहयामि अश्विनामावाहयामि पूषणमावाहयामि कक्षमावाहयामि कक्षदेवत सोमावाहयामि औपासनयज्ञमावाहयामि यज्ञेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यभागे प्रजापते ज्युष्ठ नरभामि इंद्राय ज्युष्ठ नरभामि अग्नेय ज्युष्ठ नरभामि सोमाय ज्युष्ठ नरभामि अग्नेय ज्युष्ठ नरभामि सोमाय ज्युष्ठ नरभामि अग्निसमाहाभ्यां ज्युष्ठ नरभामि प्रजापते ज्युष्ठ नरभामि ब्रह्मणे ज्युष्ठ नरभामि इंद्राय ज्युष्ठ नरभामि वसुभ्यो ज्युष्ठ नरभामि मरुद्भ्यो ज्युष्ठ नरभामि रुद्रेभ्यो ज्युष्ठ नरभामि अपस्पृश्य ओम श्री विष्णवे ज्युष्ठ नरभामि मित्राय ज्युष्ठ नरभामि वरुणाय ज्युष्ठ नरभामि आदित्येभ्यो ज्युष्ठ नरभामि अशुभ्यां ज्युष्ठ नरभामि पूष्णे ज्युष्ठ नरभामि कक्षाय ज्युष्ठ नरभामि कक्षे सोमाय ज्युष्ठ नरभामि औपासने यज्ञाय ज्युष्ठ नरभामि यज्ञे द्विश्वेभ्यो देवेभ्यो ज्युष्ठ नरभामि सर्वदेवेभ्यो ज्युष्ठ नरभामि आज्यं त्रिपदि श्रियामि चरं त्रिपदि श्रियामि अग्ने ज्योतिषि समिदस्य स्वाहा अमृतम सुभारुणमसि अन्तर्तनक्ष अन्तर्धारादेह प्रतिष्ठनक्ष प्रतिष्ठारादेह चिक्पति स्वाम्ना त्वच्छिद्रेण वैत्रेण वसो सूर्यस्रस्वि वाक्पति स्वाम्ना त्वच्छिद्रेण वैत्रेण वसो सूर्यस्रस्वि देवस्थापनाथ्रेण मैत्रेण सूर्यसृष्पूर्ण वसम गृहीत अध्यक्षा अक्षता आज्यान चर्भिमा सन्तेशतन शास्त्रापराध क्षेमा ज्येष्ठिकाधीन सन्तुमायन कुबेरायन ईशानायन ब्रह्मणे नमः सोमाय नमः अग्ने नमः जातवेसे नमः सोसे नमः अविरप्रसे नमः पंक्तिरासे नमः विसर्पणे नमः अग्निपुरुषाय नमः ऐदेन मन्यस्वा अनुमतेन मन्यस्वा तरस्तेन मन्यस्वा देवदेव तपस्वा षष्ठिशतसहस्राः नितमक्षमर्भनमानया अयन्तीत्मात्मा जातवेदस्तिने दस्वदेजास्मान् भजा पशुब्रह्मोत्से नान्नाद्येन समेधया अस्मिन् अवाक्षाग्निमुण्डे ब्रह्मण् समविद्धम् आधास्ये आधस्वा समेधे स्वाहा वायुव्यादाग्नेयान्तं प्रजापतये स्वः निरृत्यादिशानान्तम् इन्द्राय स्वः अग्नये स्वः सोमाय स्वः अग्निसोमाभ्याग् स्वः प्रजापतये स्वः ब्रह्मणे स्वः इन्द्राय स्वः वसुभ्यः स्वः मरुद्भ्यः स्वः रुद्रेभ्यः स्वः अपस्पृश्य ओम श्रीविष्णवे स्वः बृहस्पते स्वः मित्राय स्वः वरुणाय स्वः आदित्येभ्यः स्वः अशुभ्याग् स्वः पूष्णे स्वः कक्षाय स्वः कक्षदेवत सोमाय स्वः औपासनयज्ञाय स्वः यज्ञे देवेभ्यो देवेभ्यः स्वः सर्वदेवेभ्यः स्वः द्रव्याभिगार्य चरम सावित्र्या गृहीत्वा व्याहृतिर्ज्योति ओं भू स्वः ओं भो स्वः ओगं स्व स्वः ओं भूर्भो स्व स्वः ऐतेन मुग्रस्ताः अनुमतेन मुग्रस्ताः सरस्तेन मुग्रस्ताः देवदेवता प्रासावी ओं भूः अतिपुरोक्तमिष्टायामस्याम् श्रीनिवासस्वामिनः वैवाहिकोत्सवकर्मांगं स्वरमन्त्रविपर्यात नृणात्तप्रायश्चार्थं मतो देवादिवैष्णवं होषे ऐतेन मन्यस्वा अनुमतेन मन्यस्वा सरस्तेन मन्यस्वा देवसवितप्रसुवा ॐ मतो देवामन्त्रणतो विष्णुर्चक्रमे पृथिव्या सप्तधां विश्वाः इदं विष्णुर्चक्रमे त्रयधानि देवनं समूढमस्य भागं श्रेयः स्वाहा त्रीणि पदाभिचक्रमे विष्णुर्गोपादाभ्यः ततो धर्मान् धारयन् स्वः विष्णोः कर्माणि वसुधेतो आवृतानि वस्वसि इन्द्रस्य यज्जसखः स्वः तद्विष्णोः परमं बलं सदा वसन् सूरयः दिवि वचक्षुराद्ग् स्वः तद्विप्रासो वन्यवाजार्ध्रुवागं दत्सविन्दते विष्णोर्जत्रं बलग् स्वः ओं भू स्वः ओं भो स्वः ओं स्व स्वः ओं भूर्भो स्व स्वः ऐतेन मुग्रस्ताः अनुमतेन मुग्रस्ताः सरस्तेन मुग्रस्ताः देवदेवतः प्रासावीः Thank you.
దేవుడు దేవియునదే తెరదీయరే పూవుల దండలు తీసి పూవులీయరే మొకాలు చూచేరొకరొకరు ృతి అస్మిన్ మహతి బ్రహ్మాండే ఆధారశక్తి శ్రీవరాహకూర్మానందాష్ట దిగ్గజోపరి ప్రతిష్ఠితానాం అతల వితల సతల నితల ప్రతల మహాతల రసాతల తల అతల సప్తపాదాళాక్ష సప్తలోకానాం ఊర్ధ్వభాగే భూలోక భువర్లోక సువర్లోక మహర్లోక జనలోక తపోలోక సత్యలోకాఖ్య షడ్లోకానాం మధోభాగే మహానాళాయమానస్య ఫణిరాజస్య శేషస్య సహస్ర ఫణామణిమండల మండితే ఐరావత పుండరీక వామన కుముదాంజన పుష్పదంత సార్వభౌమ సుప్రదీకాఖ్య అష్టదిగ్దండి శుండాదండోత్తంబితే అమరావతి తేజోవతి సంయమణి రక్షోవతి సింధుమతి గంధవత్యలకావతి యశోవతి ఇత్యష్టదేవపురి విరాజితే ఇంద్రాగ్ని యమనిరుతి వరుణవాయు కుబేరీషాణాఖ్య అష్టలోక పాలక పరిపాలితే లోకాలోక చలవలైతే
లవణేక్షు సురా సర్పిత అధిక్షీర శుద్ధోదకాక్ష సప్తార్ణవ పరివృతే జంభూప్లక్ష కుశక్రౌంచ సాగసాన్మణి పుష్కరాకాక్ష సప్తద్వీపద్వీపతే మహేంద్రమణి సస్యదుక్తమదృక్తమద్వింద్యవద్యాత్రాఖ్య సప్తకులపర్వత విరాజితే భారత కింపురుషహారీలావృతభద్రాశ్వకేతు కమాలకరమణక కురువర్షాఖ్య నవవర్షాణాం మధ్యే భరతవర్షే మహాసరోహాగార పంచాశత్కోటి యోజన విస్తీర్ణ భూమండలే లక్షయోజన విస్తీర్ణ జంభోద్వీపే దండకారుణ్యే ప్రజాపతిక్షేత్రే కర్మభూమౌ అవంతి కురుక్షేత్రాది సమభూమధ్యరేఖాయాః పూర్వదిగ్భాగే శ్రీరంగస్యోత్తరదేశే మహానద్యోర్మధ్యప్రదేశే శ్రీ ఆదివరాహక్షేత్రే మమ అనేక జన్మసు ఇహ జన్మని చ ఏతక్షణపర్యంతం బాల్యయౌవన కౌమార వార్ధికేషు రహసి ప్రకాశే చ ఆవృత్త అనావృత్త మహాపాతకాది సమస్త దురితక్షయార్థం దశపూర్వేషాం దశాపరేషాం మత్వం స్యానాం మాతృవం స్యానాం సర్వేషాం పితృణాం కుంభీపాకలోహితధామాది సంఘాతపకాలసూత్రాది విదేభ్యో మహాఘోరేభ్యో నరకేభ్యో ఉత్తీర్యతలే సూర్యమండలపర్యంతం కృతరాశీర్వర్షసహస్రావసానే ఏకైక యవాపకర్షణక్రమేణ సర్వరాశ్యపకర్ష సంవితకాలే శ్రీహరిలోకే నివాససిద్ధ్యర్థం త్రికిణీకృత అగ్నిష్ఠామ అతిరాప్త ఆప్తోర్జామ శాంతవన వాజపేయ పౌండరీకాశ్వమేధాది శతక్రత పుణ్యఫలావాప్త్యర్థం ఆమోద ప్రమోద సమ్మోద వైకుంఠాఖ్యలోకేషు సాలోక్య సారూప్య సామీప్య సాయుజ్య చతుర్విధ మోక్షఫల సిద్ధ్యర్థం పరవ్యూహ అంతర్యామ్యర్చావతార స్వరూపై భృగ్వాదిభిర్మన్వాదిభిర్ దివ్య వశిష్ఠాదిభిః యుక్తగ్రహ కన్యాదాన కల్పోక్త కన్యాదాన మహాదానం కరిష్యే. అస్య శ్రీమదాది నారాయణస్య అనేక కోటి బ్రహ్మాండ నాయకస్య అనంత కళ్యాణ గుణగణ గాంభీర్యస్య దివ్యమంగళ విగ్రహస్య శంఖచక్ర గదా పద్మాంకిత కోటి సూర్య ప్రకాశకస్య శ్రీమతో వైకుంఠనాయకస్య శ్రీమద్వైఖానస ఆగమోక్త ప్రకారేణ ఆంగీరస బాహస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య పరవ్యూహ అంతర్యామి అర్చావతార రూపస్య శ్రీమహావిష్ణోః పరబ్రహ్మణోర్నప్త్రే ఆంగీరస బాహస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య జగత్కారణభూతస్య మూల ప్రకృతి స్వకీయమానస్య త్రిగుణాత్మకస్య గుణత్రయకర్మణో ఖ్యాతివశాద్ ఉత్పత్తిస్థితిలయకారణభూతస్య శ్రీ మహావిష్ణోః పరవాసుదేవశర్మణః పౌత్రాయ ఆంగీరస బాహస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవస్య సమస్త దేవతాగణ నికుట మకుట మణిగణ విజృంభిత పాదారవిందస్య శ్రీ మహావిష్ణోః ఆదినారాయణ శర్మణః పుత్రాయ ఆంగీరస బాహస్పత్య భారద్వాజ త్రయార్షేయ ప్రవరాన్విత భారద్వాజ గోత్రోద్భవాయ భక్తలోక పరిపాలనాయ కిరీటహార కేయూర దివ్యాభరణ భూషితాయ కౌస్తుభాలంకృతాయ దివ్యపీతాంబరధరాయ నిజావతారాయ స్వర్ణగరుడవాహనారూఢాయ అచింత్య దివ్యాద్భుత నిత్య యౌవన స్వభావ లావణ్య తేజోరత్నాకరాయ అఖిల శాఖాధ్యాయినో శ్రవణ నక్షత్రే మకర రాసు జాతాయ శ్రీ శ్రీనివాస స్వామి పరబ్రహ్మణే వరాయ ఋగ్యజుస్సామధర్మణ సకల వేదాధ్యాయినీ భార్గవచ్చవన అప్నువాన ఔర్వ వైదుల పంచార్షే ప్రవరానిత భార్గవసగోత్రోద్భవీ సర్వాలంకారవతీ సర్వాంగణ సంసేవిత పాదారవిందా శ్రీ మహావిష్ణోః వక్షస్థల నివాసినీ అనంతగుణాత్మికా భృగోసంకల్పదనయా భార్గవీ
उत्तर फल्गुनी नक्षत्रे कन्या राशु जातायां श्री श्रीदेवी नाम्नी इमां कन्यां ऋणीद्वमे दास्यामि ऋग्यजस्सामधर्वण सकल वेदाध्यायिनी काश्यप आवत्सार नैध्रुव त्रयार्षे प्रवरान्वित काश्यप सगोत्रोद्भवी सर्वालंकारवती सर्वांगना संसेवित पादारविंदा श्री महाविष्णोः अत्यंत मनोहरी कश्यप प्रजापतेः संकल्पतनयां काश्यपीं रेवती नक्षत्रे मीनराशु जातायां श्री भूदेवी नाम्नीं इमां कन्यां ऋणीद्वमे दास्यामि कन्यां कनकसंपन्नां कनकाभरणे हृदां दास्यामि विष्णुमेतुभ्यं ब्रह्मलोकं चिकर्ष्या सालंकृतां मां साध्वीं सुशीलाय समेत्ये प्रेतोऽहं प्रयच्छामि सर्वकाम्या सिद्धे विश्वंभरा विश्वरूपा साद्गुण्य सर्वदेवता इमां कन्यां प्रदास्यामि प्रीणाथ कमलापती कन्यादान स्मूर्तो स्तुतिवन्तो महान्तो न गृह्णन्तु स्मूर्तोऽस्तु కళ్యాణ మహోత్సవంలో కన్యాదాన కార్యక్రమాన్ని కూడా నిర్వర్తించారు అత్యంత వైభవంగా. గోత్ర ప్రవరలతో స్వామివారి యొక్క అమ్మవార్ల యొక్క గోత్ర ప్రవరణ ఇప్పుడే మనం విన్నాం. అత్యంత విశిష్టమైనటువంటి స్వామివారి యొక్క ప్రవరణ కూడా విషి ప్రవరలుగా చెప్తూ ఉంటారు. స్వామివారే అన్నారట, వరాహ విష్ణుమూర్తి బ్రహ్మాది దేవతల యొక్క ప్రార్థనను మన్నించి నాలుగు భుజాలతో శ్రీదేవి భూదేవి సహితుడై పద్మపత్రముల వంటి నేత్రములతో శరత్కాల పూర్ణ చంద్రుని వలే పోలినటువంటి ముఖములతో సర్వాభరణ భూషితుడై సౌమ్య రూపముతో వాళ్ళకి దర్శనమిచ్చాడట. వరాహపురాణం చెప్తూ ఉన్నది, వైకుంఠాత్పరమోహేశో వెంకటాఖ్యో నగోత్తమ అత్ర ఇవని వసామ్యేవా శ్రీభూమి సహితో హ్యహం దదామి ప్రార్థితానర్థాన్ మనుజేభ్య సదాసురాః. ఓ దేవతలారా, ఈ వెంకటాద్రిపై వైకుంఠము కంటే కూడా మహిమగలది, కాబట్టి నేను ఈ శ్రీదేవి భూదేవులతో ఇక్కడే నివసిస్తాను, మానవుల అభీష్టార్థాలను కూడా నేను అనుగ్రహిస్తూ ఉంటాను. తతో జాతు తటే స్వామి పుష్కరిణ్యాస్తు దక్షిణి మధ్యే విమానం పద్మాక్ష శ్రీనివాస పరాత్పర అతిష్టదేవదేవోపి శంఖచక్రగదాధర. కొంతకాలం తరువాత స్వామి పుష్కరునికి దక్షిణములో మరొక దివ్య విమానమునందు కూడా పద్మనేత్రుడు పరాత్పరుడు అయినటువంటి శ్రీనివాసుడు శంఖచక్ర గదాధారి అయి వెలిశాడట. వేదం ఏమని చెప్పిందో ఇప్పుడే మనం ఆ వేదాలన్నీ కూడా స్తుతించేటటువంటి ఆ స్వామివారి యొక్క ప్రవరలో సకలమైనటువంటి అరాయి కాణే వికటే గిరిం గచ్చేతి తం విదుహు ఏవం వేదమయ సాక్షాత్ గిరీంద్ర పన్నగాచలహ. భవిష్యోత్తర పురాణము వేదపురుషుడు బాహ్యాంతర దృష్టి లేనటువంటి ఐహిక ఆముష్మిక ఐశ్వర్యరహితునితో నీవు వెంకటాద్రికి వెళ్ళు, నీ అభీష్టజిద్దుని హితబోధ చేయుచున్నాడు, పర్వత శ్రేష్టమైనటువంటి శేషాచలము సాక్షాత్తు వేదస్వరూపమై ఉన్నది అని చెప్పి చెప్పారట. అదుగో మాంగళ్య పూజ కార్యక్రమాన్ని నిర్వర్తించబోతూ ఉన్నారు. మాంగళ్య ధారణకు అంతా సిద్ధం చేస్తూ మాంగళ్యం తంతునానైనా లోకరక్షణ హేతునా అనేటువంటి మంత్ర ప్రభావంతో స్వామివారికి స్వామివారు అమ్మవార్లకి ఆ మాంగళ్య ధారణ కార్యక్రమాన్ని పూజ ద్వారా నిర్వర్తించబోతూ ఉన్నారు. రయి కకుద్మాన్ విధదద్వినష్టం రయి మద్విద్విధానం తస్మై కకుత్రే వికటాయ పిత్రే స్వాహం. నిరవధిక ఐశ్వర్య స్వరూపుడు వృషభాచల నివాసి అందరికీ అన్ని విధాలైనటువంటి వరాల్ని ప్రసాదించేవాడు చతుర్వేదములందు కూడా సుప్రసిద్ధుడైనటువంటి శ్రీ వెంకటేశ్వర స్వామి, నేను సమర్పించే ఈ భక్తితో ఈ నివేదనను స్వీకరించుగాక. వేదములందు వెంకటాద్రి యొక్క వెంకటాచలపతి యొక్క మహాత్మ్యం బాగా వర్ణింపబడింది. అధర్వణ వేదములో కూడా మంత్ర రహస్యములో వెంకటేశ తాపిని ఉపనిషత్తు అని చెప్పి ఉన్నది. ఈ ఉపనిషత్తులో పూర్వతాపిని ఉత్తరతాపిని అనేటువంటి రెండు విభాగాలు కూడా ఉన్నాయి. ఈ వెంకటేశ తాపిని ఉపనిషత్తు వెంకటాద్రి యొక్క వెంకటేశ్వరుని యొక్క మహిమలను అంతా కూడా ఘనంగా కీర్తించింది. ఇందులో నమశ్రీ వెంకటేశాయ శుద్ధజ్ఞాన స్వరూపిణే వాసుదేవాయ శాంతాయ శ్రీనివాసాయ మంగళం అని చెప్పి మంగళ శ్లోకం కూడా ఉన్నది. వెంకటాద్రుని యొక్క వెంకటేశుని యొక్క ప్రశస్తమ అన్ని పురాణాల్లో కూడా వర్ణించబడింది. స్వామివారు సకలమైనటువంటి అందరి దేవతలందరి చేత కూడా ఆరాధింపబడేటటువంటి పుణ్యదేవుడు.
విష్ణు సహస్రనామం కూడా చెప్తూ ఉన్నది. వృషాహి వృషభో విష్ణు వృషపర్వా వృషోదర వర్ధనో వర్ధమానశ్చ వివిక్త శృతి సాగర. ఆయన వృషము అంటే ధర్మము అని చెప్పి అర్థం. ప్రకాశ సామ్యమును బట్టే అది మామూలుగా అహస్స ఉంటుంది. సప్తాహం ద్వాదశాహం మొదలైనటువంటివన్నీ కూడా వృషాహాలు. వృషాహము కలవాడు కాబట్టి వృషాహి అంటే విష్ణుదేవుడు. మామూలుగా వృష అనే పదానికి పుణ్యము అని కూడా ఉన్నది. అహహ అంటే దినము అని. భగవద్ దర్శనమైన మొదటి పుణ్యదినం అని కూడా మనం స్వీకరించవచ్చు. యజ్ఞ స్వరూపుడైనటువంటి విష్ణువు యజ్ఞను ఆచరించేటటువంటి భక్తులందరికీ కూడా అభీష్టాల్ని శ్రీమన్నారాయణ నెరవేరుస్తూ ఉంటారు. అదిగో చూడండి, మాంగళ్య పూజను గావించి మాంగళ్య ధారణ కార్యక్రమాన్ని నిర్వర్తిస్తున్నారు. సౌభాగ్యమత్వై తత్వాయాదాస్తం విపరేతనాం ఇమాం త్వమింద్రమేఢస్వ పుత్రాం ధ్రువాంకురు దశాస్యాం పుత్రానాధేహి పతిమేకాదశం కృతి శ్రియే జాతశ్రియ నిర్యాయ శ్రియంబయోచరదృభ్యో దదాతి శ్రియంబసానా అమృతత్తమాయన్ భవంతి సత్యా సమిధామిదద్రౌ శ్రీదేవ్యై నమః. మాంగళ్యధారణ సుముహూర్తోస్తుతి భవంతు మహాంతూను గృహ్ణంతు సుముహూర్తోస్తు. ప్రజాపతిస్తామగం రాజానుమసృజత తంత్రయో వేద అన్వసృజ్యంత సాన్హస్తే గురుత అథ సీతా సావిత్రీ సుమంగళీర్యం మధూరిమాగుం సమే తపస్యత సౌభాగ్యమత్వై తత్తాయాధా సంపరేదన మేదినీ దేవీ వసుంధరా సదా దేవీ వాసవీ బ్రహ్మవర్చసః పితృణాం శ్రోత్రం చక్షుర్మణః భూదేవ్యై నమః. మాంగళ్యధారణ సుముహూర్తోస్తుతి భవంతో మహాంశూను గృహ్ణంతు సుముహూర్తోస్తు సుప్రతిష్ఠితమస్తు. చక్కని గుణమతుడు సరి నీకు మగడాయ చక్కని గుణమతుడు సరి నీకు మగడాయ ఎక్కువైన నీ భాగ్యమే చక్కని గుణవంతుడు సరి నీకు మగడాయ ఎక్కువైన నీ భాగ్యమేమని చెప్పుదమే చక్కని గుణవంతుడు సరి నీకు మగడాయ. హోమం హోషే ఐదేన మనస్వా నమదేన మనస్వా సరస్తేన మనస్వా దేవసవిత ప్రసువా.
అగ్నిరే తు ప్రథమో దేవదా నాగంసోహ శ్రామణి తంతుపత్తి భాషాత్ తదేకం రాజా వృణోను మనధామదే గో స్త్రీవోత్ర ఇమాగ్నిస్త్రాంగార ప్రత్య ప్రజామణ చతుర్ముతి భాషాత్ తదేకం రాజా వృణోను మనధామధే గు స్త్రీవోత్ర మహనరోధాత్ స్వాహ ఇమమ్మే వర్ణస్థితిహే మధ్వాజముడియా తాం వసరాజగే స్వాహ తత్వాజామి బ్రహ్మణ వందమానసాశాహ స్తేజమానో అవిర్భి అహేడమానో వర్ణేహ బోద్రహిం సమాన ఆయు ప్రమోషి స్వాహ తన్నోగ్నే వర్ణ సేద్వాన్ దేవసేడవయాశిష్టా యజుష్ఠా వండితమసోషి జానో విశ్వాద్వేషాంసి ప్రముత్యత్సహ తత్వన్నోగ్నే మోభవతి నేదస్వాస్యావసవ్యష్టౌ అవయక్ష్ణ వర్ణమ్రాణు విహిమృడిగం సహోణేధి స్వాహ త్వమగ్నే అయాస్యాసన్మృతాయిత అయాసన్ హవ్యమూషేయానో దేహి వే జగ్స్వాహ ఓం భూస్వాహ ఓం భూస్వాహ ఓం స్వస్వాహ ఓం భూర్భోస్వస్వాహ ఐతే నముగస్థాహ అనుమతే నముగస్థాహ సరస్తే నముగస్థాహ దేవసవిత ప్రాసావీ ఓం భూతి పూర్వక్షమిష్టాయామస్యాం శ్రీనివాస స్వామిన వైవాహికోత్సకర్మాంగం లాజహోమం మోషే ఐతేన మనస్వా అనుమతేన మనస్వా సరస్తేన మనస్వా దేవసవిత ప్రసవ ఇమాం లాజాంత్యవిహార్య ఇమాం లాజానవపామే సమృద్ధికరణాన్ మమ తుభ్యంత సంవరణాం సదగ్నిరనుమన్యతాం యన్నారు బ్రూతే అగ్నో లాజానవపంతి దీర్ఘాయురస్తమేపతిరేదంతాం జ్ఞాతయో మమ స్వాహ ఇమాం లాజానవపామే సమృద్ధికరణాన్ మమ తుభ్యంత సంవరణాం సదగ్నిరనుమన్యతాం యన్నారు బ్రూతే అగ్నో లాజానవపంతి దీర్ఘాయురస్తురేపతిరేదంతాం జ్ఞాతయో మమ స్వాహ ఇమాం లాజానవపామే సమృద్ధికరణాన్ మమ తుభ్యంత సంభరణాం సదగ్నిరనుమన్యతాం యన్నారు బ్రూతే అగ్నో లాజానవపంతి దీర్ఘాయురస్తురేపతిరేదంతాం జ్ఞాతయో మమ స్వాహ ఉదాయుష స్వాయుషో దోషదే నాగమృతేనోత్పర్జన్యశ్చ సుష్మేణో దస్తామృతాగుం అను విశ్వావృతత్వయావజం ధారావదన్యాయువ అతిగాహే మహిద్విషః ఇమాం లాజానవపామి సమృద్ధికరణాన్ మమ తుభ్యంత సంభరణాం సదగ్నిరనుమన్యతాం యన్నారు బ్రూతే అగ్నో లాజానవపంతి దీర్ఘాయురస్తురేపతిరేదంతాం జ్ఞాతయో మమ స్వాహ ఇమాం లాజానవపామి సమృద్ధికరణాన్ మమ తుభ్యంత సంభరణాం సదగ్నిరనుమన్యతాం యన్నారు బ్రూతే అగ్నో లాజానవపంతి దీర్ఘాయురస్తురేపతిరేదంతాం జ్ఞాతయో మమ స్వాహ ఉదాయుష స్వాయుషో దోషదే నాగమృతేనోత్పర్జన్యశ్చ సుష్మేణో దస్తామృతాగుం అను విశ్వావృతత్వయావజం ధారావదన్యాయువ అతిగాహే మహిద్విషః ఓం భూస్వః ఓం భూస్వః ఓం స్వస్వః ఓం భూర్భోస్వస్వః ఐతే నముగస్థాః అనుమతే నముగస్థాః సరస్తే నముగస్థాః దివసవిత ప్రాసావీ ఓం భూవతి పురోక్తిమిష్టాయామస్యాం శ్రీనివాసస్వామినః వైవాహికోత్సవకర్మాంగం స్వరమంత్ర విపర్యాత నునాత్త ప్రాశ్చితార్థముతో దివాది వైష్ణవం మోషే ఐతే నమన్యస్వా అనుమతే నమన్యస్వా స్వస్తే నమన్యస్వా దేవసవిత ప్రసవ ఓం మతో దేవాః వంతనతో విష్ణుచక్రమే పృథివ్యా సప్తధాం విశ్వాః ఇదం విష్ణుర్జక్రమే త్రేధాని దేవదం సమూఢమస్వాగం శ్రే స్వాహ త్రీణి పదాభిజక్రమే విష్ణు గోపాదాభ్యః తదో ధర్మాన్ ధారయన్ స్వాహ విష్ణో కర్మాణి పశుసే దోహ ప్రధాన పశుసే ఇంద్రసేజ సఖా స్వాహ తద్విష్ణోః పరమం పదం సదా పశన్ సూర్యః ద్వీవజక్షరాదగ్స్వాహ తద్వ్యప్రాసవన్యవాజార్ధ్రవాగం సమిందే విష్ణోరిత్రం పదగ్స్వాహ ఓం భూస్వాహ ఓం భూస్వాహ ఓం స్వస్వాహ ఓం భూర్భోస్వస్వాహ ఐతే నమగస్థాహ అనుమతే నమగస్థాహ సరస్తే నమగస్థాహ జయసరిత ప్రాసావీ ఓం భూతి పురోక్షమిష్టాయామస్యాం శ్రీనివాస స్వామినః వైవాహికోత్సవకర్మాంగం కర్మసాఫల సిద్ధిత్వం పురిష్టాతంత్రం కరిష్యే ఐతే నమన్యస్వా అనుమతే నమన్యస్వా సరస్తే నమన్యస్వా దేవసవిత ప్రసవ యదస్య కర్మణోత్తిరితం విద్యానమ్యాగ్రం అగ్నిశ్రద్ధాంతం కృత స్వాహ అగ్నే సృష్టకృతే స్వతహతాదీనాం కామానాగ సముద్రిత్రే స్వాహ అగ్నే స్వాహ అగ్నే నదాయ స్వాహ అగ్నే నమదే స్వాహ ప్రజాపతే స్వాహ ఇంద్రాయ స్వాహ విశ్వేభ్య దేవేభ్య స్వాహ సర్వాభ్యుదాభ్య స్వాహ సర్వత్రైవాదిష్టం సర్వత్రైవాణాదిష్టం దేవతముష్మే స్వాహ అగ్నే సృష్టకృతే స్వాహ వాస్తుపదే నమో వాస్తుపదే స్వాహ ఇన్మాత్మన ఇందాభూదగ్ని సత్వనర జాతవేదావిచర్షణి స్వాహ పునరగ్నిశ్చక్షురాత్మంద్ర బృహస్పతి పునర్మేషిరాజమం చక్షాత్మక్షో స్వాహ ఇష్టేభ్య స్వాహ అతిష్టేభ్య స్వాహ భేషం దృష్ట్యై స్వాహ నిష్కృత్యై స్వాహ ద్యురాధ్యై స్వాహ దేవీభ్య స్వాహ తనూభ్య స్వాహ రుద్ధ్యై స్వాహ సమృద్ధ్యై స్వాహ సర్వసమృద్ధ్యై స్వాహ ఆశ్రావితమత్యాశ్రావితం షట్కృతమత్యనోక్తం చ అగ్ని అతిరిక్తం కర్మణో యజ్ఞం యజ్ఞ పర్వాన్ని ప్రతినిధి కల్పయన్ స్వాహ
కృతాదిదేవాన్ స్వాహం బ్రహ్మ ప్రతిష్టామన స బ్రహ్మ వాచో బ్రహ్మ యజ్ఞానాగం హవి సామాజస్య అతిరిక్తం కర్మణ ఛేదం యజ్ఞ పర్వాన్ ప్రణీత కల్పయన్ స్వాహా కృతాదిదేవాన్ స్వాహం ఎత్ర మత్తోంతర్గాం కించి అస్మిన్ యజ్ఞమంత్రదః కర్మతావా అనయాహుత సమయాం శ్రవణం తృప్యం దేవా అవృషంతాం గతిం స్వాహా స్వస్తి నీంద్రోర్ధస్వా స్వస్తిన పూషా శ్వేదా స్వస్తి నస్తాక్షరిష్ఠేమి స్వస్తిన బృహస్పతి దదాతు స్వాహా యతీంద్ర వీర్యమునో దూర్ధ్వా ద్రోహత అగ్నేర్వేదో దృష్ట్యా స్పష్టగుద్దేవేభ్య ఇంద్రాజ్యే హవిషాగదేమి స్వాహా తేజోసి తేజో మై దేహి స్వాహ యమస్తది మే మృత్యోర్మే బాయి స్వాహ సూర్యసది మే చక్షుర్ మే బాయి స్వాహ సోమస్తది మే చిత్తం మే బాయి స్వాహ వాయోర్ధి మే ప్రాణాన్ మే బాయి స్వాహ బ్రహ్మణది మే బుద్ధి మే బాయి స్వాహ సప్తదే అగ్నే సమిత సప్త సప్త శబ్దాం ప్రియాణి సప్త హోత్ర శబ్దాత్వా జంతి సప్తయోని రావణ స్వాగత స్వాహ అగ్నిర్భుక్త స్వాహ వేదిర్భుక్త స్వాహ దేవర్భుక్త స్వాహ పృథివీభుక్త స్వాహ వోషధర్భా సృష్టిభుత స్వాహ అగ్నిర్జీర్ణం వేదిర్జీర్ణం దేవుర్జీర్ణం పృథివీర్జీర్ణం ఓషధ వనసుగందర్భాశ్రీర్ణ స్వాహ సప్తతే అగ్నే సమిద సప్త జిహ్వాన్ సప్త ఋష సప్తధామ ప్రియాణి సప్త హోత్ర సప్తధాప్తాయంతి సప్తయోనిరావృణ సాగుదేన స్వాహ ఋతదాన విద్వానుష్టబ్దేన పూర్ణామహతింజమనస ప్రజాపతే స్వాహ అగ్నిశ్రీపదు వేదిశ్రీపదు దేవశ్రీపదు పృథివీశ్రీపదు బ్రహ్మాద్యాశ్రీపంతాం ఓషధర్భాశ్రీపంతాం వేదక్షప్రదా మహాప్రదా మహాసాక్షిమ్రాతాయ నాగేభ్య మార్జయంతం దక్షిణత పరదేపణయ పశ్చిమత పరదేపణయ ఉత్తరత పరదేపణయ దక్షిణత విష్ణుసమతి దక్షిణత విష్ణుసంత్రాచ్యాం విష్ణుసమతి సర్వాన్ సమూక్ష్య గ్రంథిం విసృజ్య అభ్యప్రోక్ష ఆప్యాయంత్వామితి జ్యోతి ఆప్యాయంత్వామా బవోహిదేవమృదాం ప్రదేశ్య దివంగ చదదానోరుష్టిమేరే స్వాహ సిద్ధ్యంతాం దేవసదనం సిద్ధ్యంతాం దేవసదనం భూతిస్మాదే లభతే నిత్యం సర్వయజ్ఞకృతం భవేత్ అగ్నిమారుతయోద్భుతి ఆదిత్య స్వామో నమః త్రియాయుషం జమదగ్నే కశ్యపస్య త్రియాయుషం తద్దేవానాహం త్రియాయుషం తన్మయాస్తు త్రియాయుషం దీర్ఘాయుత్వాయ బలాయ శతాయ శతం చ వర్చసే భూతిస్మాదే లభతే నిత్యం సర్వయజ్ఞకృతం భవేత్ అగ్నిమారుతయోద్భుతి ఆదిత్య స్వామో నమః త్రియాయుషం జమదగ్నే కతవస్య త్రియాయుషం తద్దేవానాహం త్రియాయుషం తన్మయాస్తు త్రియాయుషం దీర్ఘాయుత్వాయ బలాయ శతాయ శతం చ వర్షసే త్రియాయుషం ఆపోహిష్టామయ భూస్థాన ఊర్జేదాతన మహేరణాయ శిక్షసే యోపస్సుమత మరుదస్తస్య వాజే తేజః విషదీర్యో మాత్ర తస్మారంగమాపో శిక్ష్యా జన్మధ ఆపో జనయథాజనః దీర్ఘాయుత్వాయ బలాయ శతాయ శతం చ వర్షసే త్రియాయుషం ఆపోహిష్టామయ భూస్థాన ఊర్జేదాదన మహేరణ జిక్షసే యోపస్వత మారుదస్తస్య భాజేతేన ఉషదీర్య మాత్ర తస్మారంగమాపో శిక్ష్యా జన్మధ ఆపో జనయథా జన దీర్ఘాయుత్వాయ బలాయ శతాయ శతం చ వర్చసే త్రియాయుషం ఆపోహిష్టామయ భూస్థాన ఊర్జేదాదన మహేరణ జిక్షసే యోపస్వత మారుదస్తస్య భాజేతేన తస్మారంగమాపో శిక్ష్యా జన్మధ ఆపో జనయథా జన ఇత్యగ్నే తేజస్వినాహం తేజస్వీ భూయాసమస్తే అగ్నివచ్చస్వీనహం వచ్చస్వీ భూయాసం మై మేధామి ప్రజామి అగ్ని తేజో దాదు మై మేధామి ప్రజా మై ఇంద్రియంద్రియంద్రాదు మై మేధామి ప్రజామి సూర్యో దాజో దాదు పునఃపాదాన్ని సర్పామి పునఃపాదాన్ని సర్పామి పురోభార నివేదయామి ఆజ్యోభార నివేదయామి అగ్నిపురుషాయ నమః పురోభార నివేదయామి ఆజ్యోభార నివేదయామి అగ్నిం ఆదిత్యం ఉపగచ్చామి కాయని వాచామృతేంద్ర విద్యాత్మనాభి స్వాత్ కరోమి సకంబర స్మై శ్రీ నారాయణాయ సమర్పయామి సర్వం
శ్రీ శ్రీనివాసార్పణమస్తు. ఓం నమో వెంకటేశాయ. కళ్యాణ మహోత్సవంలో భాగంగా కన్యాదానము, మాంగళ్య ధారణ, లాజ హోమాదుల్ని కూడా ఇప్పుడే నిర్వర్తించారు. లాజములు అంటే పేలాలు అని చెప్పి అర్థం. నక్షత్ర స్వరూపాలు యశస్సు కొరకు, మేధస్సు కొరకు నిర్వర్తించే హోమం పూర్ణాహుతితో ఈ హోమ కార్యక్రమాన్ని కూడా సంపూర్ణంగా వించారు. వారణమాయిరం అని చెప్పి గోదాదేవి సంప్రోక్తమైనటువంటి పాసురాలతో స్వామివారిని మెప్పించి పరమాత్మలో ఐక్యమైనటువంటి ఘట్టాన్ని తలపింపజేస్తూ ఉన్నది. స్వామివారికి ఏది ఇష్టము అనంటే, నా యందు మనసు నుంచి స్థిరముగా నన్ను భజయించువారు సర్వము నేను ఎంచి మది నుంచి సంచరించడు వారును. నాకు ముఖ్యులు వీరలు ఫల్గుణ నన్నాశ్రయించుకతునా వీరికిత్తును భక్తిని వేగమే ముక్తినిత్తును ప్రేమతో. భక్తియే ముఖ్యమయ్యా నను చేర భక్తియే సాధనము భక్తియే లేకున్నచో దొరకుడు ముక్తి నిక్కంబుగాను. అవ్యయుని అగ్రాహ్యుని మరియును అప్రమేయుని గాంచగా యత్నించువారు కూడా మానవానన్ని పొందగలరు. పుష్పమాల పరివర్తన కార్యక్రమాన్ని కూడా నిర్వర్తిస్తూ ఉన్నారు. స్వామివారి సేవకు పుష్పములు కూడా చింతన మనం పూజిస్తూ ఉంటాం. అటువంటి స్వామికి అలంకరించినటువంటి ఈ మాల ఇప్పుడే శ్రీదేవి అమ్మవారికి సమర్పించి సభక్తికంగా మరలా స్వామివారికే సమర్పిస్తూ ఉన్నారు. ఏమిటా దేవి యొక్క ప్రత్యేకత అంటే, మాతర్ నమామి కమలే కమలాయతాక్షి శ్రీ విష్ణు హృత్కమలవాసిని విశ్వమాత హృదయ సరచిజే భూత కారుణ్యలక్ష్మీ అన్నట్లుగా సర్వజీవుల మీద కారుణ్యాన్ని కురిపిస్తూ ఉంటుంది ఆ తల్లి. స్వామివారి చేత కురిపింపజేస్తూ ఉంటుంది. తరిగొండ వెంగమాంబ కూడా స్వామి వక్షస్థలంలో వెలసి ఉన్నటువంటి హృదయలక్ష్మి, వ్యూహలక్ష్మి అయినటువంటి అమ్మవారిని ఉపాసించి సంపూర్ణమైనటువంటి అనుగ్రహాన్ని కూడా పొందింది. ఇప్పుడే మరలా అదే మాలను భూదేవి అమ్మవారికి కూడా సభక్తికంగా సమర్పించి మరలా స్వామివారికే సమర్పించబోతూ ఉన్నారు. సర్వభద్ర సర్వజగత్ ప్రసూతి సర్వేశ్వరి సర్వ అభయాపహంత్రి గర్వోన్నతాత్వాం సుముఖీ భవశ్రీ హిరణ్మయీ మే నయనే ప్రసన్న. సమస్త కోరికలను కూడా సునాయాసంగా తీర్చగలిగేటువంటి దయార్ద్ర హృదయ ఈ క్షేత్రంలో అర్చామూర్తిగా అర్చనలు అందుకుంటూ ఉన్నారు. భక్తులందరి చేత కూడా ఆరాధింపబడుతూ ఉన్నది ఆ మహాలక్ష్మీదేవి, ఆ భూదేవి తల్లి కూడా. అటువంటి స్వామివారి కీర్తించేటటువంటి కళ్యాణోత్సవాన్ని వీక్షిస్తూ ఉన్నాం. తలంబ్రాల కార్యక్రమం, అక్షతారోపణ కార్యక్రమాన్ని కూడా అన్నమాచార్య సంకీర్తన ఏదైతే ఉన్నదో ఆ సంకీర్తన ఆలాపన ద్వారా మనం సభక్తికంగా వీక్షించబోతూ ఉన్నాం. భగవంతుణ్ణి శ్రీమన్నారాయణ్ణి అప్రాకృత దివ్య సౌందర్యాన్ని కూడా అర్చా విగ్రహములందు సాక్షాత్కరించుకొని బ్రహ్మానందాన్ని కూడా అనుభవించారు. అంతటి దివ్య మంగళమూర్తి అయినటువంటి ఉభయ దేవేరులతో స్వామివారు వేంచేసి ఉన్నారు. అటువంటి తలంబ్రాల కార్యక్రమాన్ని సభక్తికంగా మనం వీక్షిద్దాం. పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల పెండ్లి కూతురు కొంత పెడమరలి నవ్వీనే పెండ్లి కూతురు. పిడికిట తలంబ్రాల
ఎడమరలి నవ్వీనే పెండ్లి కూతురు now.